హే గాయ్స్, ఈ రోజు మేము హనుమాన్ మూవీ చూడడానికి అయితే బయటకు వచ్చినాము. తీరా బయటకు వచ్చినాక చూస్తే ఫుల్ స్నో స్టార్మ్ అయితే ఉంది. మేము మూవీ చూడాలి అన్న పిచ్చితోను ఈ రోజు స్నో స్టార్మ్ ఉంది అన్న వార్నింగ్ కూడా మర్చిపోయినాం మేము. అయినా గానీ ఎలాగో అలాగా వచ్చేసినాము. ఇంకా మీరు కూడా కెనడాలో స్నో స్టార్మ్ ఎట్లుంటుందో చూపించేయచ్చు అని చెప్పేసి అయితే నేను ఈ వీడియో తీస్తున్నా. వన్స్ స్నో పడడం స్టార్ట్ అయిందంటే ఇట్లా రోడ్స్ అన్ని నిండిపోతాయి అన్నమాట స్నో తోని. ఇట్లా ఇయర్ లో వింటర్ వచ్చిందంటే చాలు 4 to 5 months ఇట్లనే ఉంటది. రోడ్స్ అన్ని నిండిపోతాయి. ఇంకా దెబ్బతో మేము కూడా ముసుగు రాజాలక్క రెడీ అవుతాము. పెద్ద పెద్ద వింటర్ జాకెట్స్ వేసుకొని స్నో బూట్స్ వేసుకొని బయటికి రావాలి. ఇంకా కారు ఉన్న వాళ్ళకైతే మరీ ఇబ్బంది. ఎక్కడికైనా వెళ్ళినా పార్క్ చేసినా గ్రాసరీకి గానీ మూవీకి గానీ వచ్చినా చూసిరా ఎట్లా నిండిపోతాయో ఇట్లా స్నో తోని కూడుకుపోతాయి. ఇలాగా ఈ కార్స్ అన్ని కూడా మూవీకి వచ్చిన వాళ్ళే. వీళ్ళైతే టూల్స్ క్యారీ చేస్తారు, స్నో బ్రష్, స్నో స్క్రాపర్ అని చెప్పేసి. ఇప్పుడు మూవీ అయిపోయాక 30 to 40 minutes అన్ని క్లీన్ చేసుకొని చలిలా స్టార్ట్ అవుతారు. ఇంకా వీళ్ళు రెగ్యులర్ టైర్స్ మార్చేయాలి. వింటర్ వచ్చినాక వింటర్ టైర్స్ అని ఉంటాయి, మార్చకపోతే ఫైన్. మళ్ళీ స్నో ఎక్కువసేపు పడితే రోడ్డు మీద స్నో అంతా ఐస్ లాగా మారి రోడ్స్ అన్ని స్కిడ్ అయితే యాక్సిడెంట్స్ కూడా చాలా అయితే ఆ టైంలో.